ఫ్రెండ్స్, స్పేస్ నుంచి వచ్చే సౌండ్స్ అనేవి చాలా ఇంట్రెస్టింగ్గా ఉంటాయి. ఇప్పుడు వాటిలో కొన్ని విందాము. మామూలుగా సౌండ్ ట్రావెల్ అవ్వాలంటే సాలిడ్, లిక్విడ్, గ్యాస్ ఫామ్స్ అనేవి ఉండాలి. కానీ స్పేస్లో ఇవేమీ ఉండవు. కానీ స్పేస్లో ప్రతి ఒక్క ప్లానెట్కి, ప్రతి ఒక్క స్టార్కి ఓన్ సౌండ్ అనేది ఉంటుంది. ఆ సౌండ్స్ అనేవి చాలా విచిత్రంగా ఉంటాయి. కానీ స్పేస్లో నుండి సౌండ్ ట్రావెల్ అవ్వదు, కానీ రేడియో వేవ్స్ మాత్రం స్పేస్ నుంచే ట్రావెల్ అవుతాయి. నాసా దగ్గర ఉన్న కొన్ని ఇన్స్ట్రుమెంట్స్ ద్వారా రేడియో వేవ్స్ని సౌండ్స్లా కన్వర్ట్ చేయగలవు. అలా నాసా కొన్ని ప్లానెట్స్ నుంచి రేడియో వేవ్స్ని కలెక్ట్ చేసి సౌండ్స్ లాగా కన్వర్ట్ చేసింది. ఇప్పుడు విందాము.